हमारा कंट्री पीसफुल नहीं है यार, हमारा कंट्री में ताली बैठा है। ऐसा मत बोलो भाई। भारतीय नीन डबुल भारतीय नीन डबुल हमारा भाई लोग है पाकिस्तान। अरे भाई आपका नाम? अली। अली फ्रॉम? फ्रॉम कराची। कराची, अरे हमारा भाई है। आप? काबुल। आप काबुल मुख्तार। मुख्तार, सलाम वालेकुम भाई। भाई हिंदू मुस्लिम भाई भाई हमारा भाई। देख सच बता रहा हूँ, पुराना जमाना में क्या हुआ पता नहीं, नहीं तो हम लोग हम मिलके काम रहने वाले हैं ना। लेकिन ऐसा भाई भाई अफगानिस्तान का पिसा। अफगानिस्तान से फिर भी हिंदी बात कर रहे, तू ही हमारा भाई है। अफगानिस्तान पता है ना, अफगानिस्तान क्या है इंडिया पहला देखेगा तो सेकनू मामा का पता है ना, इतिहास में लिखा है अफगानिस्तान हमारा भारत कांड में है ना। वैसे तो भारत में भाई सब अलग अलग हुए तो हम क्या करेगा, पहला अफगानिस्तान था ना इसीलिए हिंदुस्तान पाकिस्तान सब एक ही है, सब अफगानिस्तान था। मैं अनुकुंटा कदी अफगानिस्तान अने चरित्र चुक मन को अर्थम होता निजा भाई अभी अफगानिस्तान से आ गया इधर उधर क्या हुआ पता है, मैं जाने वाला है, जाने के पहले बॉम्ब डाला था मैंने। अब तो परेशानी है उधर ना, तालिबान तालिबान छोड़ना भाई यार, अलकायदा प्रॉब्लम। अरे छोड़ना है भगवान भाई, आप इधर बहुत साल से है काम कर रहे, काम कर रहे हो भाई भगवान। अच्छा नीन डबुल अंडी पैसा, नीन डबुल पैसा दिएगा तो भी नहीं लिया ना भाई, क्योंकि मैं इधर रहता है ना बहुत सारा बंदा आके, ये बोसले लोग है अरबी लोग है भाई, ये वेलू डबल अरुतुनार अंडी कानी मानवलो निजायती। सच भाई आप फिर भी भीख नहीं मांग रहे? नहीं नहीं क्यों, ऐसा क्या हो जाएगा, मैं आप बुलाएगा तो मैं डरू क्या? अरे हां वही लोग है, वही एडा लोग है, पैसा मांगता है, आता हूं आता। फिर भी मेरे को आने के लिए मैं क्योंकि आया मतलब, अरे बाय बाय बुला रहे है ना जी जी, भी हो लेकिन हमारा भाई है ना भाई। निजंगा आपका बारे में मैं कुछ नहीं बोल सकता हूँ भाई, आप तमिल जानो? श्रीलंका? श्रीलंका से आया वो भी भाई है, ये भी इंडिया में पहले चूसा ना, श्रीलंका अफगानिस्तान पाकिस्तान ఏదైనా భారత దేశం అండి, రెస్పెక్ట్ మీరు మీరు గర్వించదగ్గాలి సబ్ భాయి है। श्रीलंका पाकिस्तान अफगानिस्तान, श्रीलंका में भी तमिल है ना, इंडिया भारत ये सब भारतीय बोलेगा ना जी, अभी अभी जाएगा पुराना जमाने में जाएगा तो भारतीय हो गया, कुछ भी होने दो भाई, पॉपुलेशन ज्यादा है खराब हो रहा है ऐसा जी। ये देख इतना पीसफुल है इधर, इधर कुछ नहीं है प्रॉब्लम, हमारा कंट्री पीसफुल नहीं है यार, हमारा कंट्री में ताली बैठा है। ऐसा मत बोलो भाई, सही बात कर रहे हो, ऐसा मत बोलो भाई, ऐसा कभी बोला जाए सच है, सच सच नहीं नहीं ऐसा कभी नहीं बोलने को है, मालिक का ऊपर रहेगा सब, मालिक काम करना पड़ता है भाई, मालिक कभी भी मालिक अच्छा रहेगा तो ना काम करने वाला अच्छा रहता है कि नहीं, अब बराबर मालिक काम बराबर करना पड़ता है, मालिक का ऊपर है सब जी जी, सही बात है भाई, सही बात, सच बोला भाई। आप भगवान अच्छा करेगा, आपको अच्छा रहना चाहता है, मैं तो कल जाता हूँ दूसरा देश, हम इधर हम हर रोज जाएगा भाई, आएगा जाएगा। चलो भाई, मुझे बहुत अच्छा लगा आपका, सच में बता रहा हूँ, कुछ चाहे तो मंगो अभी मैं देता हूँ। शुक्रिया, आप अगर कुछ भी नहीं कुछ मैं लेकर आता हूँ। अच्छा बहुत अच्छा, थैंक यू भाई, अच्छा होगा, मेरे को बहुत खुशी लगा रहा हमारा भाई लोग मिला, अभी इंडिया नहीं तो नहीं मिला मेरे को, इतना दिन हो गया है, मेरा दोस्त है, हाँ होटल में रहता है, हाँ होटल में रहता है, वो कैसा काम करने के लिए, वो भी यही काम करता है, मेरे वाला काम करता है। समझ गया, चला आता है, बाय बाय। चूसर कदंडी తప్పుగా అనుకోకండి, వాళ్ళు ఎలాగో వచ్చారు అని నేను అడుగుతున్నా, వాళ్ళు వాళ్ళ మాటల్లో విన్నారు కదా ఏమన్నారు, వాళ్ళు ఏమన్నారు అంటే దేశం సంకనాకి పోయింది, అందుకే దేశం దరిద్రం అయిపోయింది, అందుకే మేము ఆ దేశాన్ని ఓడిచి ఈ దేశం వచ్చాం, ఎలా వచ్చారో అడగరే, వాళ్ళు పాకిస్తానీలు, పాకిస్తానీలు దేశం విడిచి ఎలా పోయారు అనేది మీకు చెప్తాను, వాళ్ళు ఏం చేశారంటే పాకిస్తాన్ పాస్పోర్ట్ మీద ముందు ఇరాన్ వెళ్ళిపోయారు, ఇరాన్ పాకిస్తాన్ ఒకటే కాబట్టి ఇరాన్ వెళ్ళిపోయి అక్కడి నుంచి తుర్కీ వెళ్ళిపోయారు, తుర్కీలోని కూడా వీళ్ళకి ఆనరబుల్ వీసాలు ఉన్నాయి కాబట్టి
ఆ తుర్కీ నుంచి గ్రీస్ వచ్చి గ్రీస్ నుంచి ఈ దేశం వచ్చేసారు బోస్నియా అండ్ హర్జగోవేనియా. ఇక్కడ ఈ వ్యాపారం ఏవో వాళ్ళు చేసుకుంటున్నారు, వాళ్ళకి కొన్ని ఉంటాయి కదా అక్రమంగా చేసుకునేవి. సో ఆ విధంగా వీళ్ళైతే ఇలా తప్పు పనులు చేస్తున్నారండి. మన దేశం భారతీయులకు ఆ పరిస్థితి రాలేదండి. ఇంకా దేశం గొప్పది చూసారా అక్కడ, అక్కడ శ్రీలంక, శ్రీలంక ఎవరిది పోరా? మా మనం చరిత్ర చూసుకుంటే మనోళ్ళే, పాకిస్తాన్ మన వాళ్ళే, ఆఫ్ఘనిస్తాన్ మన వాళ్ళే. ఒకసారి నేను తప్పుగా అనుకోకండి, మనకు ఆ పరిస్థితి రాలేదు. మనం గర్వించదగ్గాలి భారతీయుడు. నేను ఒక భారతీయునిగా నా పాస్పోర్ట్ పట్టుకొని నేను అఫీషియల్గా వీడియో చేసుకుంటున్నాను. గర్వించదగ్గాలి ఐఎమ్ ఇండియన్ అని భారతదేశం చూపించి, ఫోటోని చూపించి గర్వంగా నేను చెప్పుకుంటాను. భారతీయుడు సహో భారతీయుడా అన్నాడు వాళ్ళు. ఒక భారతీయుడిగా నేను డబ్బులు ఇస్తాను అన్నాను. ఒక భారతీయునిగా నేను డబ్బులు ఇస్తాను అన్నాను. ఎందుకంటే నా దేశం అలాంటిదండి, గొప్ప దేశం, పుణ్యభూమి అంటామండి. భారతదేశం దానవే రసోల కర్ణులు పుట్టిన దేశం నా దేశం. నేను ఎప్పుడూ గర్వంగా చెప్పుకుంటాను భారతదేశంలో పుట్టానరని. నిజంగా కొన్నిసార్లు బాధ అనిపించినా వేరే కానీ దానం చేయడంలో, క్షమాగుణం పెట్టడంలో భారతదేశాన్ని ఇంకోటి లేదండి. ఏ దేశం రాడు ప్రపంచంలో, ప్రతి దేశంకి తెలుసు భారతదేశం తలుచుకుంటే ఏదైనా చేయగలదని. కాకపోతే కొందరు మూర్ఖుల వల్ల మన దేశం ఇలా తయారైంది. కానీ భారతదేశం చాలా గొప్పది. చరిత్ర ప్రతి ఏ దేశాన్నైనా చరిత్ర చెప్పమంటే ఆ దేశం చరిత్ర చెప్పగలదు ఎవడైనా. కానీ భారతదేశం చరిత్ర మాత్రమే చెప్పలేదు, ఎవడూ చెప్పలేడు, ఏ ఒక్కరూ చెప్పలేడు. అలెగ్జాండర్ పెద్ద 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 తోపులు అనుకున్నోలే భారతదేశం దగ్గర తలవంచిపోయారు. ఏ దేశమైనా చెప్పలేదు. ఏ దేశం యుద్ధంకి వచ్చినా భారతదేశం సై అంటే సై అంటది, దుయ్ అంటే దుయ్ అంటది. చైనా వాళ్ళు భారతదేశంకి వస్తే భారతదేశం ఏమైపోదండి. భారతదేశంకి చాణుక్యుడు తెలివి. చైనా వాళ్ళ దగ్గర దేవుడే లేదండి, మనం ఇచ్చిన దేవుడినే వాళ్ళు పూజించుకుంటున్నారు. బుద్ధిజం అనేది మన దగ్గర మన దగ్గర నుంచి వెళ్ళింది అంటే అర్థం చేసుకోండి. మనం భారతీయులు తో అంతే. మనం యువత బాగా చదువుకొని కష్టపడి భారతదేశాన్ని ఇంకా ముందు అగ్రరాజ్యం చేయాలి. మనం టాప్ వెళ్ళక్కర్లేదు, అగ్రరాజ్యం వరకు వెళ్ళిపోకర్లేదు. కానీ దేశంలో మనిషికి ఫుడ్ ఉంటే చాలు. కానీ ఇప్పుడు చూశారు కదా, వాళ్ళు దేశం విడిచి వచ్చేసారంటే అర్థం చేసుకోండి. ఆ పరిస్థితి మనకు రాకూడదు. సిరియాకు వచ్చింది ఆ పరిస్థితి, ఆఫ్ఘనిస్తాన్ అందరూ అన్ని దేశాలకి వచ్చింది ఆ పరిస్థితి. కానీ నా దేశానికి, నా ప్రజలకి అలాంటి పరిస్థితి రాలేదు. గర్వించదగ్గాలి. ఇంట్లో కూర్చొని ఏవోవో సొల్లుకోపలు చెప్పే మనుషులకి మీరు ఇవన్నీ చూసి కనువిప్పు కలగాలి. ఆహా ఏం గొప్పగా ఉందరా, ఏం సూపర్ ఉందరా. మీకు ప్రూఫ్ ఎందుకు చూపిస్తానంటే, ఆ ప్రూఫ్లు ఇలాగ ఎందుకు చూపిస్తానంటే, ఇది మీకు కనువిప్పు కలగాలి. లైవ్లో ఎవడో ఏదేదో చెప్పే కన్నా ఒక మనుషులతో మాట్లాడి మీకు నేను ఇది చెప్తే చాలా బాగుంటుంది. మీకు ఒక లైవ్ ఎక్స్పీరియన్స్ అనమాట. అరే ఏం చెప్పావురా సోదరా, నిజంగా గ్రేట్. వాళ్ళ ఎక్స్పీరియన్స్, వాళ్ళ మాటల్లో విన్నారు కదా వాడు ఏమన్నాడు. ఒక పాకిస్తానీడు ఆ దేశాన్ని తిట్టుకుంటున్నాడు. అది కర్మ అండి. కొంతమంది ఫీల్ అవుతూ ఉంటారు ఇది అని. అంతే, ఇంకా ఇందులో తప్పేం ఉండదు. కానీ కర్మను ఎవరూ మార్చలేదు. యథా రాజ తదా ప్రజ. నాయకుడు అన్నవాడు గొప్పగా పనిచేస్తే ప్రజలకి ఆ బాధలు ఉండవు. నిజంగా అలాంటి బాధలు ఉండవు. ఎనివో, ఇలాంటి పరిస్థితులు రాకూడదని నేను కోరుకుంటున్నాను. మీరు తప్పుగా అనుకోకండి, నన్ను తప్పుగా అర్థం చేసుకోకండి. అది అలా జరుగుతూ ఉంటాయి. ఇందులో ఎవరు తప్పులు ఎంచకండి దయచేసి. కమెంట్లు తప్పుగా చేయకండి. నా దేశం గొప్పదే అని నేను చెప్తూ ఉంటాను ఇప్పుడు. అది ఇప్పుడు అయింది. ఓకే, నేను లైవ్గా చూపించి చెప్పాను. ఓకే, ఉంటాను. బాయ్ అండ్ జై హింద్.